যারে চুকে, দেখব রাসূলুল্লাহ রে মদিনা জানেওয়ালা। পাপী তাপী তরাইতে আইলেন দুনিয়ায়, নূরের সিংহাসনে আছেন সোনার মদিনায়। ভিখারি করতেছি হায় হায়, ভিখারি করতেছি হায় হায়, শূন্য ভিক্ষার ঝুলা রে মদিনা জানেওয়ালা। ইয়া নবীজি, ইয়া রাসূল, আমার সালাম নিও। আমির উদ্দিন নবীর উম্মত স্মরণ করে কইও। পদমুছি পৌঁছাইও, পদমুছি পৌঁছাইও, আমি তার পাগেলা রে মদিনা জানেওয়ালা। আরে ও মদিনা জানেওয়ালা, যাওয়ার বেলায় দিও তোমার পাক চরণের ধুলা রে মদিনা জানেওয়ালা, রে মদিনা জানেওয়ালা। বাহ, আসলে এখানে তো গলা ছাড়িয়া গান গাওয়া যায় না। না, গলা ছাড়িয়া আমরা তো দেখছি আপনি যে গান করেন, বেলা তো বাজাইয়া গান করেন। বাজাইয়া গান করেন। আপনি কিতা কিতা বাজাইতে পারেন? বেহালা, হারমোনি, দোতারা, এগুলা আমি পারি। বাজাইতে পারেন। দর্শকের উদ্দেশ্যে যদি কিছু কওয়ার থাকে আপনার? দর্শকের উদ্দেশ্যে ওটাউ, আমার লাগি সবে দোয়া করবা, আর আমি একটু আরো আগুয়াইতাম যেবাটে পারি। আপনারার সহযোগিতা এবং সাহায্য, দোয়া, এগুলা চাই, আমার লাগি দোয়া করবা। আপনার উস্তাদ যিনি, কারি আমিরুদ্দিন সাহেব, ওনার তো অনেক ভক্তবৃন্দ আছেন প্রবাসো, লন্ডন বা বিভিন্ন দেশে। আমরার এখানে তো অনেক বন্ধু বান্ধব দেখেন। সাহেব, ওনার জন্য একটু দোয়া করবা, ওনারে আল্লাহ যেন দীর্ঘদিন হায়াতে তৈয়বা দান করেন এবং ওনার ফ্যামিলি যারা রয়েছেন, সবার প্রতি আমার দোয়া। এখন আপনার উস্তাদের লগে দেশো আইলে যোগাযোগ অয়নি? জি, যোগাযোগ হয়ে যায়, আমি মাঝে মধ্যে দেখা করি। যাই হোক, প্রিয় ভিউয়ার্স, আমরা প্রতিভার খোঁজে অনুষ্ঠানের একদম শেষ প্রান্তে আছি। আপনারা যে যেখান থাকি দেখলা, সবর গেছে আমরা কৃতজ্ঞ। যাওয়ার আগে আমরা জালালি সুমির গেছ থাকি দুইটা কথা হুনতাম চাইরাম, আপনারার লাগি, আমার লাগি নায়। জালালি সুমি, তারার লাগি যদি কিছু কও, দর্শকর উদ্দেশ্যে। আবার ফোন করো।